다음 영상에서 만나요! 고춧가루 너무 맛있다 마시멜로우 치즈볼 고소하고 쫄깃쫄깃 양념은 이 맛을 먹겠다 너무 맛있어요 오징어 다리 바삭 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 아쉬워요 너무 맛있어 너무 맛있다 고소한 고춧가루 고춧가루 너무 맛있다 너무 맛있다 바삭바삭 고기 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 고기가 되면 너무 맛있다 너무 맛있다 너무 맛있다 너무 맛있다 너무 맛있다 너무 맛있다 오늘의 영상은 영상에서 만나요! 구독과 좋아요 부탁드립니다!